بسم الله والصلاة والسلام على رسول الله وبعد. السلام عليكم ورحمة الله وبركاته. ވަން އޯ ވަންގެ މުޅިން އާ ޕްރޮގްރާމަކަށް އެންމެހާ ބެލުންތެރިންނަށް މަރުޙަބާ ދަންނަވަން. އާދެ، މިރޭގެ ޕްރޮގްރާމްގަ ވެސް މިއޮތީ ކުރީރޭގެ ޕްރޮގްރާމްގަހެން ހަމަ ޤިޔާމަތުގެ ބޮޑެތި ޢަލާމާތްތައް. މިރޭސް ތިޔަބޭފުޅުންނަށް މި މަޢުލޫމާތު ދެއްވުމަށްޓަކާ އަޅުގަނޑާއެކު ސްޓޫޑިއޯގަ މި އިންނެވީ އައްޝޭޚް ޢަބްދުﷲ ސަޢުދާން. ޝޭޚް، ޕްރޮގްރާމް މަރުޙަބާ އިނގޭތޯ. ޝޭޚް، ކުރީރޭގަ އަޅުގަނޑުމެން އަނެއް މި މައުޟޫގަ ވަރަށް ގިނަ ވާހަކަ ދައްކާފަ ވާނީ. ކޮބާކަން ޢަލާމާތްތަކަކީ، ޢަލާމާތްތަކުގެ ތެރެއިން ބޮޑުވެގެންވާ 10 ޢަލާމާތްތަކީ ކޮބާކަން ވެސް އަޅުގަނޑުމެން ވާނީ ޒިކުރު. އޭގެ އިތުރުން ދައްޖާލުގެ ވާހަކަ ވަރަށް ތަފްޞީލުކޮށް އެ ޕްރޮގްރާމްގަ އަޅުގަނޑު ކިޔާދީފަ ވާނީ ދެއްތޯ؟ ޝޭޚް، މިރޭ ދެން ދެވަނަ ޢަލާމާތަށް ތަފްޞީލަށް ދަމާތޯ؟ ކޮބާތޯ ދެވަނަ ޢަލާމާތަކީ؟ الحمد لله والصلاة والسلام على رسول الله. އަދި ދެވަނަ ޢަލާމާތެއް ގޮތުގަ ގިނަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާ ވަނީ ޢީސާގެފާނު ފައިބާވަޑައިގަންނަވަން. ޢީސާގެފާނު ޔަހޫދީން ބުނާހެން، ނަޞާރާއިން ބުނާހެން، ޢީސާގެފާނު ވަނީ ޤަތުލު ކުރެވިފަކާއެއް ނޫން. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ޢީސާގެފާނު އުފުއްލަވާ. ޢިލްމުވެރިން ވިދާޅުވަނީ ޢީސާގެފާނު ފުރަތަމަ އުޑުގަ އެބަ އިންނަވައޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ އަމުރުފުޅާގެން އެ ވަގުތު ޖެހުމުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަލާއިކަތެއްގެ އެހީފުޅުގަ އަނެއް ޢީސާގެފާނު ބިންމައްޗަށް ފައިބާ ވަޑައިގަންނަވާނެ. އެކަލޭގެފާނު ފައިބާ ވަޑައިގަންނަ ކަމަށް ގިނަ ޙަދީޘް ބަސްފުޅުތަކުގަ އަންނަނީ މަނާރަތުލް ބަޔްޟާއޭ ކިޔޭ މިސްކިތްކޮޅުގެ މުންނާރު ކާރި. އެއީ މި ޝާމް ކަރައިގަ، އެހެން ގޮތަކަށް ބުނަންޏާމު މި ސީރިޔާ އަޅުގަނޑުމެން އެ ސަރަޙައްދުގަވާ މިސްކިތެއް. އެތަނަށް ފައިބާ ވަޑައިގަންނަވާނެ ކަމަށް ޙަދީޘް ބަސްފުޅުގަ އާދޭ. ޝޭޚް، އަނެއް އެ ވާހަކައަށް ދިޔުމުގެ ކުރިން، ތަފްޞީލަށް ދިޔުމުގެ ކުރިން އިނގޭތޯ މި ޝޭޚް ދެން ވިދާޅުވެއްޖެ މި ޔަހޫދީން ބުނި ފަދައިން، ނަޞާރާއިން ބުނި ފަދައިން، ޢީސާ ޢަލައިހިއްސަލާމް ވަނީ ޤަތުލު ކުރެވިފަކަށް ނޫނޭ. އެމީހުން އެ ބުނެ ބައެއް މީހުން ބުނެ ޤަތުލު ކުރެވިފޭ، ޞަލީބަށް އެރީފޭ އެ ބުނެ. ޝޭޚް ތި ވިދާޅުވަނީ ކީއްވެތޯ؟ ކޮބާތޯ ދަލީލަކީ؟ އަދި ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަޙީ ކުރައްވާފަ ވާ ޤުރުއާނުގަ، وما قتلوه وما صلبوه ولكن شبه لهم. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ވަޙީ ކުރައްވަނީ އެކަލޭގެފާނު، އެހެނީ ޢީސާ ޢަލައިހިއްސަލާމް އެބައިމީހުން ޤަތުލުވެސް ނުކުރައްވައި، އަދި ޞަލީބަކަށްވެސް ނާރުވައި. އެއީ ނަޞާރާއިން އެމީހުން ބުނީ ޢީސާގެފާނު ޞަލީބަށް އެރުވި ވާހަކަ. އެމީހުން ފެންނާނެ ފޮޓޯތަކުންނާ އެއްޗިއްސުން އެކި ގޮތްގޮތަށް އެމީހުން މަންޒަރުތަކާ އެއްޗިހި ކުރާފަ، ޗާޗްތަކުގަޔާ އެމީހުންގެ ކަނީސާތަކުގަ ބަހައްޓާ ހުންނަ ޞަލީބު. އެކަމަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެން މުސްލިމުން، އަޅުގަނޑުމެން ގަބޫލުކުރާ ދުސްތޫރު ކީރިތި ޤުރުއާނުގަ މި ބަޔާން ކުރައްވަނީ، އެމީހުން އެބުނާހެން ޤަތުލެއްވެސް ނުކުރޭ. وما صلبوه، އަދި އަނެއް ޞަލީބަކަށްވެސް ނާރުވޭ. ولكن شبه لهم، އެހެނެއްކަމަކު އެމީހުންނަށް އެކަހަލަ ގޮތަކަށް ސިފަކުރެއްވިއޭ. އެމީހުންނަށް އެކަހަލަ ގޮތަކަށް ދެއްކެވިއޭ. ދެން އެކި ރިވާޔަތްތަކުގަ އާދޭ، އެމީހުން ޢީސާގެފާނެއް ނޫނޭ ޞަލީބަށް އެރުވީ. ޢީސާގެފާނު ވައްތަރު އެހެން މީހެކޭ ޞަލީބަށް އެރުވީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޢީސާގެފާނު އުފުއްލެވި. ورافعه إليه. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުފުއްލެވި. ޤުރުއާނުގަ ހަމަ އަޅުގަނޑުމެންނަށް އޭގެން ވެސް ދަލީލު ލިބެން އިނގޭތޯ؟ މާނައަކީ ހަމަ މަރުގެންނެވުމެއް ނެތި، ސީދާ ހަމަ ހަށިގަނޑާ ރޫޙާ އެކު އުޑަށް އުފުއްލެވުނީ. އުޑަށް އުފުއްލެވި. ރަނގަޅު. އޯކޭ، އެހެން ދެން ތަފްޞީލަށް ދަމާތޯ؟ އާދެ، ޢީސާގެފާނު އެއަށްފަހުގަ ބިންމައްޗަށް ފައިބާ ވަޑައިގަންނަވުމަށްފަހުގަ އެކަލޭގެފާނު ފައިބާ ވަޑައިގަންނައިރު ހުންނަ ސިފަ ވެސް ބަޔާން ކުރައްވާފަވޭ. ޙަދީޘް ބަސްފުޅުގަ އަންނަނީ އެކަލޭގެފާނުގެ ތުނބުޅިފުޅުން ފެން އޮހޮރިގެންދާނެ. އެހެނީ ވުޟޫގެ އަސަރޭ ބައެއް ބޭފުޅުން ވިދާޅުވަނީ. އެހެނީ އެ ގަޑިއަކީ ފަތިސް ނަމާދަށް ބަންގި ގޮވިފަ ގަމެއްދޭން ތައްޔާރުވެފަވާ ގަޑިއެއް. އަދި އެކަލޭގެފާނު ފުން ނޭވައެއް ލައްވާނެ. އެ ނޭވާ އެތަކެއް މޭލަކަށް ދެމިގެން ދާނެ. އަދި އެ ނޭވާގަ ޖެހޭ ކޮންމެ ކާފިރަކު މަރުވެގެން ވެއްޓިގެން ދާނެ. ވިސްނާލަބަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކުޅަދުންވަންތަކަން. އެއަށްފަހުގަ ބައެއް ރިވާޔަތްތަކުގަ، އިނގޭތޯ އީސަ، ބައެއް ރިވާޔަތްތަކުގަ އާދޭ، އެކަލޭގެފާނު އެންމެ ފުރަތަމަ ބިންމައްޗަށް ފައިބާ ވަޑައިގެން، މުސްލިމުންނާ މުޚާޠަބުކޮށް ވާހަކަ ދައްކައޭ، ތިޔަބައިމީހުން ކީއްވެގެންތޯއޭ ހަނގުރާމަޔަށް ނުނުކުންނަވާ ތި ހުންނެވީ؟ މި ބައެއް ރިވާޔަތްތަކުގަ އަންނަ ގޮތް. ބުނީމަ އެބޭފުޅުން ދަންނަވާނެ ޢީސާގެފާނަށް ތިމަންމެންނަކަށް ނެތޭ އޭނަޔާ ކުރިމަތިލުމުގެ ކުޅަދާނަކަމެއް. އެ އަޅުގަނޑުމެން މި ކިޔަނީ ދައްޖާލުގެ ވާހަކަ. އޭރު ދައްޖާލު ފާޅުވެފަ އެހެން ނޫންތަ ކުރީ ގޮތް. އޭނަ ކުރިމަތިލުމަށް އެހެނީ އޭރުގަ ތިބި ހުރިހާ މުޝްރިކުން، ކާފަރުން، ޔަހޫދީންނަށް، މުސްލިމުންގެ ތެރެއިން ވެސް އީމާންތެރިކަން ބަލިކަށި މީހުން އޭނަ ތަބާވެ، އޭނަގެ ލަޝްކަރު ބޮޑުވެގެންވޭ. އެހެން ކުރިމަތިލުމުގެ ކުޅަދާނަކަން ނެތޭ. އަނެއްބައި ރިވާޔަތްތަކުގަ އަންނަނީ ޢީސާގެފާނު އެ މިސްކިތަށް ވަދެ ވަޑައިގަންނަވާނެ. އަދި މިސްކިތަށް ވަދެ ވަޑައިގެން ފުރަތަމަ ސަފާ ދިމާލަށް ހިންގަވާ ވަޑައިގަންނަވާއިރު ފެނި އެންމެންނަށް އިނގޭނޭ އެއީ ޢީސާ ޢަލައިހިއްސަލާމްކަން. އެހިނދު މުސްލިމުންގެ ވެރިޔަކަށް ހުންނަވާނީ އިމާމް މަހްދީ، މަހްދީގެފާނު އަޅުގަނޑުމެން ކިޔާނަން. އެކަލޭގެފާނު މުސްލިމުންގެ ބޮޑު ދައުލަތެއް އެކުލަވާލާ، ޝާމުގަ ވަޒަންވެރިވެގެން، އެކަލޭގެފާނަށް ބައިއަތު ހިފައިގެން، އޭރުގަ ތިބި އެންމެހާ މުސްލިމުން ތިއްބަވާނެ. އެހިނދު އެކަލޭގެފާނަށް ޢީސާގެފާނު ފެނިވަޑައިގަތުމުން އެކަލޭގެފާނަށް އެނގިވަޑައިގަންނަވާނެ މީ ޢީސާ ޢަލައިހިއްސަލާމްކަން. އެއަށްފަހު އިޝާރާތް ކުރައްވާނެ ޢީސާގެފާނަށް އިމާމުވެ ނަމާދު ކުރައްވާށޭ. އެކަމަކު ފުރަތަމަ ނަމާދު އިމާމުވެ ނަމާދު ނުކުރައްވާ ކަމަށް ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ. އެއީ ސަބަބެއްގެ ގޮތުގަ ޢިލްމުވެރިން ބަޔާން ކުރައްވާފަ ވަނީ އެއީ އެ ޒަމާނަކީ ނަޞާރާއިން ގިނަ ޒަމާނަކަށް ވެފަ، އެކަލޭގެފާނު ފުރަތަމަ ނަމާދު ކުރައްވާފި ނަމަ، އެމީހުން ހީކޮށްފާނެ އަނެއްކާވެސް ޢީސާގެފާނު މި ފޮނުއްވީ ރަސޫލެއްގެ ގޮތުގައި. އެކަމަކު ޢީސާގެފާނު މި އުއްމަތުގެ ޢަދުލުވެރި ޙާކިމެއްގެ ގޮތުގަ ފޮނުއްވަނީ. ރަސޫލެއްގެ ގޮތުގައެއް ނޫން މިފަހަރު. ކުރިން ފޮނުއްވީ ތެދެންމެ ރަސޫލެއްގެ ގޮތުގަ. އެކަމަކު މިހާރު މިއައީ މި އުއްމަތަށް އަޅުގަނޑުމެންގެ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަލޭގެފާނުގެ އުއްމަތަށް މި ފޮނުއްވެވީ ޢަދުލުވެރި ވެރިއެއްގެ ގޮތުގަ، ރަސޫލެއްގެ ގޮތުގައެއް ނޫން. މާނައަކީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޝަރީޢަތެއް ހަމަ ކުރިއަށް ގެންދަވާނެ. ރަނގަޅު. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޝަރީޢަތް ކުރިއަށް ގެންދަވާނެ. އެކަން ބަޔާން ކުރައްވާ، ދެން ތިވާހަކަ ކަމަށް ތިތާ ޒިކުރު ކޮށްލެއްވީމަ، އެކަން ބަޔާން ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ، އަޅުގަނޑުމެން ބަލާލާށޭ އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ. އަޅުގަނޑުމެން މި ކިޔަނީއޭ ﷲގެ ޝަރީޢަތަކީ މި ޒަމާނާ ނުގުޅޭ އެއްޗެކޭ، ނުފެތޭ އެއްޗެކޭ. އަތްކެނޑުމާ، ރަޖަމު ކުރުމާ، މި ހައްގުތަކާ އެއްޗިހި އައިސްގެން މި ނުފެތޭ އެއްޗިއްސޭ. އެކަމަކު ޢީސާ ޢަލައިހިއްސަލާމް އެ އަދި އަންނަން އޮތް ޒަމާން. ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެ ފާޅު އަދި އަޅުގަނޑުމެންނާ ބައްދަލުވެސް ނުކުރާނެހެން ހީވަނީ އޭރަށް. އެހެންވީމަ، އެ ޒަމާނުގަ ޢީސާ ޢަލައިހިއްސަލާމް ދުނިޔެއަށް ވަޑައިގެން މި އިސްލާމީ ޝަރީޢަތެއް ގާއިމް ކުރާނެ. އަތްކެނޑުން ވެސް އޮންނާނެ. ރަޖަމު ވެސް ކުރަން ޖެހިއްޖެ ހިނދެއްގަ ކުރާނެ. އިސްލާމީ ޝަރީޢަތުގަ އޮންނަ އެއްޗިހި ތަންފީޒު ކުރާނެ. އެހެންވީމަ، ޒަމާނޭ ކިޔާފަ އަޅުގަނޑުމެން މި ވާހަކަތައް އެއްފަރާތް ޖެއްސުމަކީ ހަގީގަތުގަ އެހާ ރަނގަޅު ކަމަކަށް ނުވާނެ. މާނައަކީ މިއަށްވުރެ ޢަދުލުވެރި މޮޅު ދެން އިތުރު ޝަރީޢަތެއް ޝަރީޢަތެއް ނާންނާނެ ލައްބަ. ކޮންމެއަކަސް ޢީސާގެފާނުގެ ވާހަކަ އަޅުގަނޑުމެން އަދި ޢީސާގެފާނު ވާހަކަ ކުރިއަށް ދިޔުން ކުރި. އިނގޭތޯ؟ މި މަހުދީގެފާނު ވާހަކަ ދައްކައިފި. އިނގޭތޯ؟ މި މަހުދީގެފާނު ފާޅުވުން ވެސް މި އޮންނަ ކަމެއް. އެހެންނުތޯ؟ މި އަޅުގަނޑު ހިތަށް އަރަނީ މި ކުރީގަ މި އަޅުގަނޑުމެން 10 އަލާމާތްތަކުގެ ތެރޭގަ މަހުދީގެފާނު ވާހަކައެއް ނުގެނޭ. މީ އަލާމާތެއް ނޫންތޯ ނުވަތަ މީ ޤިޔާމަތުގެ އަލާމާތެއްތޯ؟ އާދެ، ވަރަށް ރަނގަޅު ސުވާލެއް އިނގޭތޯ އީސަ. ބައެއް ބޭފުޅުން ހަމަ ހީކޮށްފާނެ މަހުދީގެފާނަކީ ހަމަ އަލާމާތެކޭ. ވަރަށް ގިނައިން ދެކެވޭ މަހުދީގެފާނު. ބައެއް ފަހަރު އަޅުގަނޑުމެންނާ އެކި ގައުމުތަކުން މަހުދީ ފާޅުވެގެން އުޅޭ ވާހަކަ ވެސް އެބަ އަޑު އިވޭ. އެކި މީހުން އެބަ ދައުވާވެސް ކުރޭ ތިމަންނައަކީ މަހްދީއޭ ކިޔާ. ކޮންމެއަކަސް މަހްދީގެފާނަކީ ހަމަ ފަހު ޒަމާނުގެ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ ޢަދުލުވެރި ވެރިއެއް. ޢަދުލުވެރި ވެރިންނަކީ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ އެހާ ނެތް ބަޔަކަށް ވިޔަސް، އެ ޒަމާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ފޮނުއްވާ އެންމެ ޢަދުލުވެރި ވެރިއެއްގެ ގޮތުގަ މަހްދީގެފާނު ފާޅުކުރާ. މަހްދީގެފާނާ ބެހޭ ގޮތުން ބައެއް ޢިލްމުވެރިން ވިދާޅުވަނީ އެއީ ޤިޔާމަތްވުމުގެ ކުދި އަލާމާތްތެރޭގެ އަލާމާތެކޭ. ބޮޑު އަލާމާތްތައް ފަށަނީ ދައްޖާލާ ހިސާބުންނޭ. އެހެންވީމަ، މިގޮތަށް އައިސް ވެސް އިމާމް މަހްދީ މިވަނީ ޢަދުލުވެރި ވެރިއެއްގެ ގޮތުގަ، އެއީ ބޮޑެތި އަލާމާތްތަކުގަ އިމާމް މަހްދީގެފާނެއް ހިމެނިވަޑައެއް ނުގަންނަ. މާނައަކީ ޢީސާ ޢަލައިހިއްސަލާމް ފައިބަ ވަޑައިގަތުން ކައިރިވުމުގެ އަލާމާތެއްގެ ކުޑަ އަލާމާތެއް ގޮތުގައި މަހްދީގެފާނު ލައްބަ. އާދެ. ދެން ކޮބާތޯ ޢީސާގެފާނު ވާހަކަ؟ ޢީސާގެފާނު ކޮންމެއަކަސް ފަތިސް ނަމާދު ކުރައްވާ ނިންމުމަށްފަހުގަ މުސްލިމުންނާ ކުރިމަތިލާފަ ވިދާޅުވާނެ ހަނގުރާމައަށް ތައްޔާރުވާށޭ. ކޮންމެއަކަސް ހުރިހާ މުސްލިމުން އޭރު މަހްދީގެފާނަށް ބައިޢަތު ހިއްޕަވައިގެން ތިބޭ ހުރިހާ މުސްލިމުން ހަނގުރާމައަށް ތައްޔާރުވާނެ. އެއަށްފަހު އެކަލޭގެފާނު ނުކުންނަވާނެ މި މަސީޙު ދައްޖާލާ ކުރިމަތި ލުމަށްޓަކާ. ބުނެވޭ ގޮތުގަ ފަލަސްޠީނުގެ ލުއްދުއޭ ކިޔުނު ސަރަހައްދުގެ ބޯޑަރު ކާރިން ބައްދަލުވާނެ ޢީސާގެފާނަށް މަސީޙު ދައްޖާލު ފެންނާނެ. ފެނުމާ އެކީގަ މަސީޙު ދައްޖާލަށް ވާ ގޮތް ބަޔާން ކުރައްވާ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ، ލޮނު، އަޅުގަނޑުމެންގެ ކާ ލޮނު، ފެން އެއްޗަކަށް ގިރުވާލީމަ، އޭތި ވިރިގެންދާ، ގިރިގެންދާ ފަދަ ގޮތެކޭ ވާނީ މަސީޙު ދައްޖާލަށް. އެކަން ތަފްސީރު ކުރައްވާ ޢިލްމުވެރިން ވިދާޅުވަނީ އޭނަ ބިރުން ގޮއްސަ ތުރުތުރު އަޅައިގަންނަ. އޭނަ ވެސް އިނގޭ އެފަދަ މިބުނި ބާރު ދެއްވާފަ، އަޅުގަނޑު ކުރީ އެޕިސޯޑުގަ ކޮންމެސް ވަރަކަށް ކިޔާދީފިން އޭނަ ދީފަވާ ބާރާ އޭނަގެ ފިތުނައިގެ ވާހަކަ. އޭނަ ތުރުތުރު އަޅައިގެން މިދަނީ، އޭނަ ވެސް އިނގޭ އޭނަ ގަތުލު ކުރާނީ ހަމައެކަނި ޢީސާގެފާނަށްކަން ގަތުލު ކުރެވޭ. ކޮންމެއަކަސް ޢީސާގެފާނާ އޭނަ ކުރިމަތިލާނެ. ކުރިމަތިލާ ޢީސާގެފާނު ލޮންސި އެއްފަހަރުން އަނެއް ހޫރުވާ ނުވަތަ އޭނަ ކަނދުރާގަ ޖެހިޖޭނު އޭނަ ގަތުލުވެގެން ދާނެ. އަދި އެއަށްފަހުގަ އޭރުގަ ތިބި ގިނަ ބަޔަކު ފިލަން ވެސް ދުވާނެ ކަމަށް ބައެއް ރިވާޔަތްތަކުގަ އާދޭ. ފިލަން ދުވާނެ ކަން ޔަހޫދީންނާ ނަޞާރާއިން ބައެއް ގަސްތަކާ ބައެއް، އަނެއް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މަޚްލޫޤުން ބުނާނެ ކަމަށް ވަނީ، އެ ތިމަންގެ ފަހަތުގައި އެބައިން ޔަހޫދީއެއް، ތިމަންގެ ފަހަތުގައި އެބައިން ނަޞާރާ، އޭނަ ގަތުލު ކުރާހަރޭ. އޭނަ މަރާލާށޭ. ހަމައެކަނި އެންމެ ގަހެއް އަޅުގަނޑު ހަނދާން ވަނީ، އެއީ އަޅުގަނޑު މިހާރު ހަނދާން ނެތް ނަމެއް، އެ ގަސް ފިޔަވާ. ކޮންމެއަކަސް އެއަށްފަހުގަ ވަރަށް ގިނަ ބައެއް، އެ ޒަމާނުގަ ތިބި ގިނަ ބަޔަކު ޢީސާގެފާނަށް ތަބާވެގެން އަންނާނެ. ނަޞާރާއިންގެ ތެރެއިން ގިނަ ބައެއް. އެކަން ބަޔާން ކުރައްވާ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޤުރުއާނުގަސް ބަޔާން ކުރައްވާފަވޭ. لتؤمنن به قبل موته. ކަލޭގެފާނު އަވަހާރަވުމުގެ ކުރީގަ ކަލޭގެފާނަށް އެބައިމީހުން ތަބާވެގެން އަންނާނެ. ވިސްނާލަބަ. އެ އެންމެން ޢީސާގެފާނަށް ތަބާވެގެން ދާނެ. އެއަށްފަހުގަ ޢީސާގެފާނުގެ ޒަމާން 40 އަހަރަށް ދެމިގެން ދާނެ ކަމަށް އާދެ. 40 އަހަރު ވަންދެން އެކަލޭގެފާނު ދުނިޔޭގަ ހުންނަވާނެ. އެކަލޭގެފާނު ކައިވެނިފުޅު ބައްލަވާނެ. އެކަލޭގެފާނަށް ދަރިން ލިބޭނެ. އަދި ބަރަކާތުން ފުރިގެންވާ މޫސުމެއް އަންނާނެ. ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘްފުޅު ކުރައްވަނީ ބަރަކާތުން ފުރިގެންވާކަން ބަޔާން ކުރައްވާ އެންމެ އަންނާރަކުން، އެންމެ އަންނާރަކުން އެތަކެއް މީހަކު ފަރިއްކުޅުވާނެ. އަދި އޭގެ ބަރަކާތުގެ ބޮޑުކަން ވާހަކަ ދައްކަމުން ޙަދީޘްފުޅު ކުރައްވަނީ، އޭގެ ތޮށިން، އެ އަންނާރުގެ ތޮށިން ޓެންޓު ހަދައިގެން މީހުން އޭގަ ދިރިއުޅޭނެ. އެހެން ރިވާޔަތެއްގަ އަންނަނީ، އެންމެ ގެރިއަކުން 100 މީހުން ކިރުފެލައިގެން ބޯނެ. ވިސްނާލަބަ. އެންމެ ގެރިއަކުން. އެންމެ ގެރިއަކުން 100 މީހުން ކިރުފެލައިގެން ބޯނެ. ބަރަކާތުން ފުރިގެންވާ މޫސުމެއް އަންނަ. އަދުލު އިންސާފާ، އިސްލާމީ ޝަރީއަތާ، މި ހުރިހާ އެއްޗެއް ގާއިމުވެގެން ދާނެ 40 އަހަރު. އެހެން ވެފާ ވަނިކޮށް، ތިންވަނަ އަލާމާތް މި ފާޅުވަނީ، އެއީ ޔައުޖޫޖު މައުޖޫޖު ބާގާގެ މީހުން. ޝޭޚް، މި ޔައުޖޫޖު ބާގާގެ މީހުންގެ ވާހަކަ ދައްކައިފި އަޅުގަނޑު އަނެއްކާވެސް ވަރަށް ދިގުލައި ހިނގައިދާނެ ކަންނޭނގެ ދެއްތޯ. މިރޭގެ މި ޕްރޮގްރާމް އަޅުގަނޑު މި ހިސާބުން ފުއްދާލަން މި ކަންނޭނގެ. އެހެން ނަމަވެސް ކުޑަކުޑަ ސުވާލެއް އިނގޭތޯ. ޝޭޚް، ދެންމެ މި ވާހަކަ ކުރީގަ މަސީޙު ދައްޖާލުގެ ވާހަކަ، މަސީޙު ދައްޖާލުގެ ވާހަކަ، މަސީޙު އިބްނު މަރިޔަމްގެ ވާހަކަ ވެސް އެބަ އާދޭ. މި އެއްކޮޅުން މިއޮތީ ބޮޑު ވަރަށް ނުބައި މީހެއްގެ ވާހަކަ، މަސީޙު ދައްޖާލު. އެހެން ނޫންތޯ؟ އަނެއްކޮޅުން މާތް އިންސާނެއް، ރަސޫލު ބޭކަލެއް، އަދި އަޅުގަނޑުމެންގެ ޝަރީއަތާއިގެން ފަހުން ވަޑައިގަންނަވާނެ ވާހަކަ ތި ވިދާޅުވީ. މަސީޙު މި ލަފްޒު ދެ ބޭފުޅުންވެސް ބޭނުން ކުރެވިފަ އޮތީމަ، މި ކިހިނެއް ވާކަމެއް ތަފްސީލު ކުޑަކޮށް ކިޔާދޭ. އާދެ، ރަނގަޅު، ވަރަށް މުހިއްމު ސުވާލެއް އިނގޭތޯ. ވަރަށް ގިނަ މީހުން ހަމަ ހިތުގަ އުފެދޭނެ ސުވާލެއް. މަސީޙު މި ލަފްޒު ކީއްވެގެންތޯއޭ ދައްޖާލަށްވެސް ނިސްބަތްވަނީ، އަދި ޢީސާގެފާނަށްވެސް ނިސްބަތްވަނީ؟ ޢިލްމުވެރިން ވިދާޅުވަނީ މަސީޙު މި ލަފްޒު އޭގެ މާނަ ކުރެއްވުމުގަ ދެގޮތަކަށް އޭގެ ލަފްޒުގެ މާނަ އާދޭ. އެއްމާނަޔަކީ ނުބައި ނުލަފާ، އަނެއްމާނަޔަކީ ހެޔޮލަފާ. ނުބައި ނުލަފާޔާ ހެޔޮލަފާޔާ. އެހެންވެ ދެމާނައެއް އެބަ އާދޭ. މީގެ ނުބައި ނުލަފާ މިއަންނަނީ ދައްޖާލަށް އައީމަ. ކުރިން އަޅުގަނޑު ބުނިން ދައްޖާލުގެ މާނަޔަކީ އޮޅުވާލާ މީހާއޭ. އެހެންވީމަ ނުބައި ނުލަފާ މީހުންނަށް އޮޅުވާލާ މީހާވީމަ އޭނައަށް ދައްޖާލުގެ ނަން ދެވެނީ. މަސީޙު ޢީސާ ބުނު މަރިޔަމް ނުވަތަ ޢީސާގެފާނަށް މަސީޙު މި ކިޔަނީ ހެޔޮލަފާ އަދުލުވެރިޔަކަށް ވާތީ. އެހެންވީމަ އެކަލޭގެފާނުގެ ހެޔޮލަފާ ކަމާ، އެކަލޭގެފާނުގެ އަދުލުވެރިކަމާ، އެކަލޭގެފާނުގެ މާތްކަމަށް ނިސްބަތްކޮށް އެކަލޭގެފާނަށް މި ނަން މަސީޙު ދެވިގެން ވަނީ. ކޮންމެއަކަސް މި ދެ މަސީޙުން ކުރިމަތިލަނީވެސް. އެހެންނު؟ ދެ މަސީޙުންގެ ދެމެދުގަ މި ހަނގުރާމަ ކުރެވެނީވެސް އަދި ހެޔޮލަފާ މަސީޙު މި މޮޅުވެގެން ދަނީ. އެއީ އަޅުގަނޑުމެންގެ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަވާ ގޮތް އެކަލޭގެފާނުގެ ޙަދީޘް ބަސްފުޅު. ޝޭޚް، މިރޭސް ވަގުތުކޮޅު ހަމަ ކުޑަތަން ވާތީ ވަކިވެލަން މިޖެހެނީ އިނގޭތޯ. ވަޑައިގެން ތި ދެއްވި މައުލޫމާތުތަކަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި މިރޭ ޕްރޮގްރާމް އަޅުގަނޑު މިހާ ހިސާބުން މި ނިންމާލާ ވަކިވަނީ. އެހެންނަމަވެސް އަނެއްކާވެސް މި އަލާމާތްތަކުގެ ތެރެއިން ބާކީހުރި އަލާމާތްތަކާއެކު އެހެން ރެއެއްގަ ބައްދަލުވުމުގެ އުއްމީދުގަ. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު.